ាផុសតាងមួយដែលបង្ហាញថាការបោះឆ្នោតដែលរៀបចំឡើងដោយរបបវិរិឆានហ៊ុនសែននេះគឺធ្វើឡើងដើម្បីបន្តអំណាចរបស់ខ្លួនតាមវិធីថោកទាបបែបយ៉ាងណាក៏ដោយក៏បុគ្គលអាចធ្វើបានទាំងអស់ហើយការបោះឆ្នោតនេះតាមព័ត៌មានពីប្រជាពលរដ្ឋខ្មែរទីក្នុងស្រុកបានប្រាប់ថាប្រជាពលរដ្ឋដែលចេញទៅបោះឆ្នោតនៅថ្ងៃទី29កក្កដានោះមានចំនួនមិនទៅច្រើនដោយការបោះឆ្នោតពីឆ្នាំ2013នោះទេកាលពីអាណត្តិទី5នោះមានមនុស្សចេញទៅបោះឆ្នោតជាង 60% ប៉ុណ្ណោះតែមានមនុស្សចេញទៅឈរបោះឆ្នោតច្រើនណាស់ចុះឥឡូវនេះមានមនុស្សចេញទៅបោះឆ្នោតតិចតួចបំផុតមិនក៏គោចូលបងនាំគ្នាចេញតួលេខបែថាច្រើនឡើងរហូតដល់ជាង 82% ទៅវិញនេះបញ្ជាក់ឲ្យឃើញថាពួកឌីរិឆាននេះខ្វះបច្ចេកទេសលួចតែតាមប្រអងបុត្រមន្ត្រីមានធរណីកាថាមានពួកខាងគណៈបកប្រជាជនបានទូលប្រអងថាបើបានជាលួចគឺត្រូវលួចឲ្យបានទាំងអស់តែម្ដងទៅម្ល៉េះហើយទើបកើតមានជាការលួចនេះបានធ្វើឲ្យគណៈបកយួនបានទៅដល់125អាសនៈនោះអីដូចខ្ញុំបានជម្រាបបងប្អូនជឿរួយរួយមកហើយថាមានតែអាណត្តិទី1នៅឆ្នាំ1993តែម្ដងគាត់ដែលអង្គការសហប្រជាជាតិបានជួយរៀបចំការបោះឆ្នោតដោយសេរីយុត្តិធម៌ក្នុងត្រឹមត្រូវតែនៅពេលដែលកម្ពុជារៀបចំការបោះឆ្នោតដោយខ្លួនឯងមកឌីរិឆានហ៊ុនសែនបានប្រើវិធីដែលលួចសន្លឹកឆ្នោតនោះប្រើវិធីស្មោកគ្រោកផ្សេងផ្សេងមានការសោកទឹកចិត្តមានការគំរាមកំហែងសម្លុតសម្លាប់និងប្រើគ្រប់មធ្យោបាយធ្វើយ៉ាងណាឲ្យទៅបានឈ្នះប៉ុណ្ណោះរឿងដែលរបបនរោឌីរិឆានហ៊ុនសែននេះប្រើរលលើកគឺគ្មានអ្វីជាអាកំបាំងនោះឡើយការពិតគូណាតែបងប្អូនខ្មែរយើងត្រូវតែដឹងគ្រប់គ្នានិយាយឲ្យងាយយល់នៅកម្ពុជាបើរបបឌីរិឆាននៅមានវត្តមានហើយគ្មានអន្តរជាតិចូលជួយក្នុងការបោះឆ្នោតទេយុត្តិធម៌ចេញពីការបោះឆ្នោតនោះគឺស្មើនឹងសូន្យជាពរុខខ្ញុំខ្ញុំបាននិយាយតាមវិទ្យុផ្នែកពិភពលោករួចមកហើយជាច្រើនលើកថានៅអាណត្តិទី6នេះខ្ញុំបានអង្វរបងប្អូនកុំឲ្យបង្កើតជាគណបកទៅចូលប្រគួតប្រជែងជាមួយរបបឌីរិឆានហ៊ុនសែននៅសោះតែអស់លោកដូចជាមានទំនុកចិត្តនិងមានមហិច្ឆតាថាគណបកខ្លួនអាចឈ្នះហ៊ុនសែនខ្ញុំបានរំលឹកហើយរំលឹកទៀតថាបើអស់លោកបានដាក់ពាក្យហើយក៏គួរទៅដកពាក្យនោះមកវិញព្រោះមិនតាន់ហួសពេលនៅឡើយតែគ្មានបងប្អូនណាទៅដកមកវិញសោះលុះដល់ពេលនេះទើបអស់លោកនាំគ្នារហូតមិនទោះអ៊ីចេះមិនទោះអ៊ីចោះហួសពេលហើយអស់លោកខ្ញុំគ្រាន់តែទូចិត្តនឹងយល់ថាពួកអស់លោកនេះហើយដែលបានរួមដៃនឹងឌីរិឆានហ៊ុនសែនសម្លាប់ប្រលឹងប្រជាធិបតេយ្យនៅកម្ពុជាដល់កំសត់នេះបើនិយាយស្រួលស្ដាប់ខ្ញុំថាពួកអស់លោកនេះប្រៀបបានទៅនឹងវែកដួសសម្លតែអត់ដឹងរសជាតិសម្លនោះយ៉ាងណានោះឯងមកដល់ចំណុចត្រង់នេះសូមបងប្អូនគិតបន្តិចមើលបើបងប្អូនមិនដាក់ពាក្យឬទៅដល់ពាក្យចូលប្រគួតការបោះឆ្នោតនៅទីការបោះឆ្នោតនៅអាណត្តិទី6នេះវាអតាបងគឺគ្មានប្រទេសណាមួយមកគ្រប់គ្រងរបបខ្វះធម្មនុញ្ញភាពនេះបានឡើយដូច្នេះរបបឌីរិឆានហ៊ុនសែននេះវានឹងស្រាប់ទៅស្លាប់សូន្យបាត់ទៅហើយដូច្នេះទង្វើអស់លោកទុកឲ្យបងប្អូនរួមជាតិទាំងអស់លោកសម្រេចកាត់ទោសលើពួកអស់លោកទៅចុះបងប្អូនរួមជាតិទីគោរពបានឥឡូវនេះស្ថានភាពនយោបាយនៃមេដាកម្ពុជាយើងបានឆ្លងមកដល់ដំណាក់កាលគួរឲ្យព្រួយបារម្ភខ្លាំងណាស់គណៈបក្សសង្គ្រោះជាតិដែលជាគណៈបក្សធំនិងតំណាងឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរជាមួយជំនាញប្រទេស
บ้านเต้ารบอบเดริชาฮุนเซนตำนานอาณานิคมยวนเชียนเปลี่ยนรมเลี้ยจังมังเปลี่ยนจิมับเฮาอีกก็คงปงสัตว์นกนองสถานการณ์ตั้งใจมังปดโดยสารแต่รบอบยวนเชียนเปลี่ยนแต่บ้านแต่เมียนเดริชาฮุนเซนชีกันเจ็ดยวนนี่บ้านเพื่อสับปลายยางแต่ใบจวายเวียครูนเวียครูซาเวียนั่นปะปูเวีย บ้านเพื่ออเมริกากัมพูชาบ้านดอลนวินิสกรรมในตนทีนคอมมิชชั่นสับเบียหนึ่งสับกามาลพิบในปีเจียบรอดมวยประเทศปีใสกัมพูชาตรวจสอบนกเราอำนาจยวนหนึ่งมีเจ้าจันได้มันอายประกายบ้านเลยต่อตมุกเกียรติบองปูนต้องประหยัดเงินเรียนสังเกตมือการกรุ๊ปครองในระบอบเดริชานุนแตนิสเวียนลัวเอาไว้สับเบียง ได้เชื่อสมบัติท่องเชื่อระบบกรรมวิจัยเหมือนปรีชื่อเหมือนได้กุ๊กสมบัติได้เมียนเปรย์อันเดเนชื่อสมบัติมหาศาลระบบกรรมวิจัยนี้เอาตัวมหายะเจนเอาขนมอนาคตนิพพ์ประกอบนะดูชไหมการได้พิมพ์คำลึกล้างที่การไปช่วยบารมีคือพิมพ์จังหวะบ่บางองค์ลูกเชียร์น้อมคณิตกึศ ปีครุอาสันเมตพุมยืนผ่องเฮยกรมบรรดาตุกเอาระบอบเรียนชันสันนิบันตอกันอมนายต่อตัวเตี้ยเลยซอกใบยืนมันเดือดตียังยืนนั่งเมียดากรรมไปเชื่อระบอบยืนนั่งรุ่นรุ่นรีเฮยดูชไหมยุทธศาสตร์จงกล่าวคำสมองบ่ดาวครุฑสมาชิกสมาชิกา ในคณะป้าสงฆ์เชียร์ครูบรูปในทางเงือบลาวต้องออกนี่รวมที่นี่จะลงมวยตั้งปีโลกประเทศซ้ำรังสีลูกเพ่งชายเอียงลูกจิ๋มเดียวมูสกูลูกตำนานที่ต้องอ้อนั่งมันตรีกรุบจนธนาขนมกันนาป้าสงฆ์เชียร์ทั้งมูลมีทางเงือบลาวต้องออกนี่รวมที่นี่จะลงมวยรวมจิ๋มมวยนั่งไปเชียร์บรอดไม้ตูแดงประเทศเผยจังหน้าประชังระบอบเดริชาฮุนเซน เอาวิจัยเช่นที่อำนาจพรุ่งเวียบานรุมโลกโดยเฉพาะกรมปูรบาประเทศคือเฉพาะประธานธรรมนูญในกรีกีในจักรกรรมยุคนั้นมาป้อนตัวบนไรรอยเก้าสบายเช้าในตรานะเนียนมันจะเอาชิคมาที่ของโลกที่ดีกว่าเรื่องของมาสำหรับมาจากน้องดังกล่าวประเทศมวยจำนวนท่อมตั้งปงกระจายไปเรื่องดอกกล้วยอ่อนขึ้นประสบการณ์การน้องครบวิสัย มาการแต่จานบันดังครูนท่ากัมพูชีเลงเจียระบอกมาเปลี่ยนหายไปเจ้าชุมเนี่ยในนโยบายเล็บกัมพูชีระบอกอมโฮลิกเจนเมากันแต่ตรดได้ถ้าเข้มสมเจ้าท่าเรื่องระบอกกัมพูชีสับไก่ตัวปิ้งจะดาวพีดเหมือนชาวเพนกแต่เขาท้าเมียเยกาบะอิลลูชัน ปีชนะมาปั้นสมบูรณ์โดยจัดสมบูรณ์มาดาวเตลนี้ตามสมบูรณ์ชนะบังกลาวพัฒนาให้แอดมีนเปิลนาจากกัมพูชีรุ่ยพอดปีสมาลเดซ่าอย่างวายุนมาดาวนาซีและชนะมาปั้นสมบูรณ์โดยแปดสมบูรณ์ยุนบันเลนละเข่าเป็นชาวเทนเนสในปีกาเนาะตอกเจงปีกัมพูชีแต่ได้เสียนุมันปรับขึ้นมาในออสเตรเลียเปิลดาเปรองค์ ตรงนั้นจีเมดักรัมไตรเพกีประชากรตับยุนตามบรรดาอิจิได้ทางไรท่าคนไทยจะมีหลายยุนเดียวมันตั้งตอนเด็กๆตอนยุนจะทำให้ตั้งบรรดาหลายยุนนั้นตอนตอนไปจะต้องอยากเอาไปไม่ก็บางเดือนทำอยากเอาไปแต่ตอนมาตอนเด็กๆตอนตัวเด็กๆทำไปหมดไหมเด็กไหมเดี๋ยวมันนั้นยุนเด็กๆทำไปเพื่อจะทำไป เรียกการตัดไฟมันจะต้องทำยี่ห้อสิบล้านเจ้าของเรียนเลิกสิบวันเช่นสำเร็จเลิกสิบไม้ยี่แสนของคนทำอัครเลิกการติดน้ำของคนผู้บริโภคไปต่ออัครเลิกใบชนะอัครความชนะของคนชนะของคนทำตกไม้ก็เรียนฉบับเดียวเรียนสติเลิกไม้ดีใจกับใจไฟดีใจดีใจไม้เรียนไม้ละดีใจครับถ้าเราไม่ได้ตอนนั้นกำลังช่วยเราตอนนั้นตรงโรงเรียนของเพื่อนอะไรนั่น อันพอปีอันนั้นถึงจะช่วยผมมวยไตเนี่ยเจ้าหมอเนื้อเครื่องเป็นไตมาประมวยไตเนี่ยเขาผมมวยไตเนี่ยนะฉันนั่งก้อยเยอะผมเพิ่งผมไปไตบอกผมมวยทางเทียบเดือดตีเรียน
ไว้ตอกฉันเทียบกับไปเรียยวนมาลายเจอหน้าไอ้ยวนมาจะนั่งการการทำไมหรอเราฟังเขาจะฟังเขาจนถึงเชียร์ลูกตำนานในเชียร์ลูกไว้มาต้องการให้พวกตำนานให้พวกเชียร์ลูกจะได้ช่วยเนี่ยอันนั้นไปเชียร์ต้องการใจเย็นกับเพียงแต่เจ้าเนี่ยต้องถึงเชียร์หลังลูกไปบนเดียร์หรอต้องจัดการการการทำไมหรอแกมีเยอะไหมแกจะเซ็ตไหมวันนั้นมีเยอะเติมเติมน้องมาน้องปักนะน้องปักมาทำไมน้องปักนะเยอะจังเลยเก่งจังเลยปัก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 ปมันเศร้าเลิกโยกเรื่องยวนมาในยีซะมาเปลี่ยวไว้ยิ่งนำเฮเกหุ่นแสนและตามเป็ดเต้าเวียปุ่มเมียนอำนาจเอาไว้ประกาศที่เมียนเนี่ยได้ทุกการขนมรัฐบิบาลในริชานอกน้องปิงเงินเต็กเนี่ยไล่แต่เกบางสมัยก็ได้อานัดสมัยควางโปรเกตดังท่าอย่างไรนี่ยวนวิวันตบเอาเจนมุกเจนมัดเป็นเจนสมัยเอาขมายสอบซ้ำดาเวียมุกมัดเปี่ยสมได้อยากกระจูจิตในนาเคยมุกเวียบานลือสมได้เวียก็เกจีประติกดาบันดาสาเวียเสริมบรอยพิรอยบานเรื่องนสกมาชมสมในเย็นไม่ลองเปี่ยถ้าเวียคือเจรื่องเป็นพเนจังอ้อปูอากันโตยุ่นเวสเกลจะรัดขมายดังถ้าบาดคลายอับหายคืออับสัวปูดใต้บาดสลายในนาหายหมายสร้างกับมุกมายุ่นในบ้านดังอาควาอาการอำนาจให้กับบ้านจุยคำโตรวิเอาเนื้อเรียกสร้างอำนาจมืออนาถาามืออนาจิตบ้านอาจารย์ไรนี่เพื่อไอ้ขมายอับเวียสร้างกานะคือละอ้อกาหนึ่งยุ่นที่จังมองไว้อารามขมายเจงปีปัญหาปิดประกอบว่าปัญหาคือยุ่นโจรสกมาปัญหาหนึ่งพระเทพร่างมันเป็นดังส่วนของถ่ายยวนบ้านนึ่งกำปองเล็บศกมาเยื่อต่อให้น้องเยอะไปจิตใจสับสนเหล่านี้ยวนปรากรุบระเบิดเก่าทำไมจีบโจรมาเปียปิงประเทศน้ำยกลำบานปรุงได้ระบกันเชียตั้งแต่ปีจนตัวเนี้ยจอมมาดาวสมบัติมนุษย์บอกว่าโหโจรมาแอบชกโชว์ปุ่นแอนยูบายขมายแต่หน้าแต่นี่เย่ไปเรื่องนี้มาไอ้เรื่องนี้ก็เป็นเรื่องจริงโจมาพี่มาตรยุ่นเบียปิเนี่ยไอ้นางเนี้ยบ้านจะเจจันนี่เนาะแล้วในนี้เคยได้ถ้าจริงโจมาสกมาอย่างกลมหุกตายยุ่นเบียมันด่าหาบมัดเหมืออือซ่าไปเรื่องนี้มาโปรไว้โปรนี้คือเจลบิจอรบยุ่นรีบจำหลังคือเพื่อการล้างนรกมาดำไว้เอาไว้คือดำไว้บัดบังสัจพีประทายุนบ้านนั่งกุมปุ้งเล็บกัมพูชีนกน้องยุทธเนกาสวัยโรคสมเร็งกัมโตรขนองกาบอชนาวกระลองเตอร์สวยๆนี้ลงจำนำกระปะจูประเจนจังมาพัยกระปะนุเมียนปะนามุยบันเลิกโยกาดอสไลปัญหาต่อประเวยุนมาลีเยตามเมียนเด้กระปะประเจจุนเลยยุนมังกาถ้าเวทเจ้าเรียนมันนี้ยี่เพราะยุนคือเจี๊ยจะไว้เริ่มใบกระบาลจึงได้บังการปุ่มเวทให้กับตาขณะปะเซิงเซิงเทียบดับประมูลแล้วกิจความหรือบางเฉลิมเหมือนเคยถ้ายุนเอาเปียปิงจบมาจะหายนู่นแต่เมียนขมาหน้าบางตัวอันยาถอยจูดตัวเมื่อสถานการณ์ตามลำบันและเจี๊ยในสัมปทานรับสายรับเลี้ยนเหตุตาตามคายเซมซีที่พิเศษนอกคายไปขังการในเอซาในประเทศนั้นดีโยงตามสกเรดิกาปีประพบดบานบรลอมฟลวนโจงเตอร์สังเกตการนอกตามในสัมปเตียนและยวนบานสุดตัวนุรวมแต่งสกเรดิกาบอโลบันดึกกันเลยนุพ้องและโลบานสังเกตเมื่อปีกราวเตอร์ยวนบานบังกาที่กรองยวนเอาปิ้งดบันคนตัวเนี้ยได้กรุบกรองได้อาญาโถระบบไข่ยุ่นแต่นาจับนึ่งตุ่มแตงขมาโดยเชี่ยไข่ตันตุ้มด่าละด่าโหนบิงเฟื้อไตนิ้งละ
ดังไปเตี้ยสำนองจำนวนชิมระบอยวนจำพวกปุ่นเจวีโยนวีเอ็ดยูเนียนนั่งจิรบักกัมพูชีเกียร์โยกสันเทียนครุบประเภทโดยเฉพาะเชอร์ร้ายหรือตัวเชียร์การเงียระบอบเชียร์ปวดหลอดโลกกัมพูชีเว็บบ้านบรรดาองค์ใหญ่การกับปัญหาพลังเปรเชอร์หนึ่งร้ายแล้วสกมาการเมียนเอาไว้ดาวหุ่นสายปฏิสัยบ้าน ในจุดวิ่งฟลูนระบบหุ่นสายเราปฏิบัติองค์แรกแต่สมัครครั้งยุ่นรวมแต่งอาการทัดหิ้งบุญเฮียงดาวบานตะตูกะอบรมดอกขัดครัวขบาลปีโซยุนมายุ่งตามระบบปีไตรขนมมันไปอยู่เชียร์สกมาดำเนินอิทธิพลคลางคล้าเป็นเมนปุ๊กแกะปกาแช่ปิงสมาโดยปลุกเรือนสาวสุขาเจียนระกุนกิม เจมอนเนตเซเว่นบุนเซงชื่อสวรรค์ท่าไอออนุเดว่าและปัวไก่มุ้ยไก่ปีหรือก็สาบูนสาบตามดาการกระนั้นกองตัวปิดประกาศแอนอวินเดปัวนี้สัตย์ยุนฮานอยปัวไก่ปิงสมาที่มันตบเอาใจเราออมเมอร์ตุกเจเนตตัวกับฮอกมาแต่ก็นอก เพราะอำนาจเป็นประกาศคือปุยยุ่นชวกมาไอ้น้องเวงเรื่องมพันธ์ใครขมายยุ่นเวียอนุวัตกันดาไงแต่ยังนำเนี่ยขวามือมันเคยยุ่นเอาปีนชลแต่ยังหาโดยเชี่ยขวามีนไอหมอกบัดเพลหมอกบัดมวนในเย่เหมือนเจนแต่เชี่ยนุ่งสามเป็นประตูทา ที่อ่านแล้วถึงจะชวนผมมวยไตเนี่ยเจ้าหมอเราเป็นเราเป็นเต็มมาเราม้วนไตเนี่ยเขาผมมวยไตเนี่ยนะช้างก้อยเรือผมเปิดผมไปไตบล็อกผมม้วนช้างเทียบเดือดตีเรือเว้ยบล็อกช้างเทียบเดือดไปเรียนยวนเราหายไปแล้วหายชวนเอาชนะการจ้างทำไมเหรอแต่ขวางก็บ้านประตูเป็นเกียร์เอาใช้ดิฉัน โลกไอ้สวยยี่ร้อนนะจะมันคอยหรือว่ากระดาษฟังกันนะเรื่องมันก็โลกไอ้ประเดิษฐ์ใจจืดเพื่อโดยที่อะไรเนี่ยอ่านในกระจุนเวียดนามแต่ไม่ต้องคอยเวียงตรำมันตอกดอกเบิร์นเนี่ยพนุผมเปิดไปเบิร์นเนี่ยพนันโลกไอ้ทำเวียดบูนเลี้ยงกันละไม่ต้องคอยอะไรบอกบูนเลี้ยงกันละฝ่าหายเชื่อมเรื่องอังกฤษเลี้ยงเลี้ยงมันใจจีบ้าโดยเฉพาะโลกเยี่ยงคือยี่ยุนเชื่อเวียดนามพวกกระทับครุฑพุ่มดอกอ้อมเลี้ยง คุ้มจะเอาเมียนเบอร์ซูลกรูดกรูคุ้มลงเมียนเลยอ่ะเวียดนามเมียนเลยอ่ะบัวทัวโกลด้าเมียนเลยอ่ะเราพูดลงยังโกลด้าทัวทัวอยู่โขดเดือดโขดสัตย์แต่ยุ่นอ่ะคนเนี้ยบัวเลี้ยงกันละจ๋านะมาดังปฏิชวนเยื่อเขาอย่างว่ากลางแจ็คบุญพระพบบางปรับท่าน้ำตาลองค์พิษของกรุ๊ปวิสัยยุ่นเวียดปราราชนาสมปันอำนาจกรุ๊ปโกรงโดเทียหรือประเทียนมุ้ยอนุประเทียนบุญ ให้ต้องจำนาวเนี่ยตามๆนู้ประเทศนั่งอนุประเทศปีเนี่ยจะขมายสารอนุประเทศปีที่จะได้ยุ่นโจกเอาว่าหายอำนาจหนึ่งเชียร์เป็นประกาศนอกท้องกำหนดได้ยุ่นประเทศอัดเมียนอำนาจหรือก็อนุประเทศขมายทั้งปีนู้นกันได้อำนาจนาตัวเตียนยุ่นมีซาบะหรือบางก็ขมายทั้งใบมันอาจจะสมรองเพี้ยมันอาจตกเจ็บในบ้าน หายอนุประเทศขมายก็จำใบเต่าเงี้ยเต่าตัวรูปตัวเวียนจีปีอนุประเทศปีเทียดในจีวนอารมณ์ในเนียงมันจะสลับสกินสไลด์ไปเราสอกในเนียงกุมราเต้ตัวกระสังไปมาสอบไงนี่นะเห็นเงือกกุมาร์แล้วคือเวียมันตกลายยุนเวสมัยเจ้าเรื่องไปตัวนี้คือจีปัวบาดได้สีใบจีปัวจะเห็นยุนหรอกน้อง เพียบงงเงียบมาเรากล่าวกับวัชนาชนำปีปันดับใบโรนเนียนกองจำบานทาอาสมัยคว้างมาถลับพลัดหมอนในเย่ปรับขมายทาเอาประยะตัวบาดในที่ใบท้ายมันยู่กลายมาอ๊อฟคือนาดามชนำปีปันดับบุญปูยุ่นกับจับดาบของกราปาตกรรมระบบกรรมกรอนเราเพลิงเสียงเราคันโปแสนใจท้ายก็มันเด้งปาตกอ เจงปีตีเลี้ยนประเจตปไตยบาตแบบนี้ตายขมายยังอายเธอไว้บ้างคำชื่อท่าของปาริบัต
ในการคิดสังกัดครบบางอย่างในการบ่งไว้ด้านบ่งพันสมาร์ทได้เอาไปเนี่ยชีนำเสียเงี้ยไปเจจันไปเจปูไม่ดังนำดังไรแนวกัมพูชีเพื่อนน่ะเลือกโยเรื่องยุนมาในเย่นั่นเลยชาอันประเจนี้ดิฉันปูอายุนตั้งโตเวียก็มันโตปงเรื่องการคุ้มครองกัมพูชีระหว่างเวียอย่างสักสักเพื่อนการต่อว่าต่อตัวเตี้ยบ้างคนคนระหว่างเวียแจกมาอย่างสุดกันตะจราวกันตะเจริญเมื่อการเงียบเงียบรู้มันจำใบรถจอดสก๊อตโรการเงียบเนื้อสกสีนกุเรย์จะดามว่าที่ฉันสอนแต่ปีใบอย่างนับทีนกสก๊อตไม้ทำไมเป็นประกอบมันคลายตะจีรบกดกันตาปีบาโรคมาตาเอาไว้ตะจีจำนวนเศร้าอยู่บางอยู่ตาเป็นเมื่อเดิมซึ่งตาอันนี้ตามตรงใดหรือเปล่าคลาบะไม่ใช่กำเนิดไอ้บางชมเด้ไอ้เคยนักสมาคมยูนเอามาเผยบูนขาดตรงนู้นที่เจียเฮกวอเดอร์สที่เจียที่สนาการันดาลที่เจียมันเจียการฐานเราสำคัญสำหรับการครอบครองผู้นิคมประชาชนยูนในกัมพูชีอำนาจมันเจียไปประกอบคือเจียมาปีสมาคมในตะเพียบรบบปู่ยุ่นออกในไอ้ฮาร์ว่ามันใบตรกเนื้อชายได้องการเลยรบบปู่อาตันโตมีกันตึนคือเนื้อตามสินุไฮลงในนี้ในปรัชนาจัดการยุ่นก็จับดามที่ปู่อาประเทศสมาคมออกตรงนี้มันเกี่ยวแต่สกามาเพียบรุ่นเนี่ยเราถูกสอดส่องเนี้ยบ้าไอบางมีนขมาดับโรคได้กองสดาประเทศยิปต์ยิปต์เราจะทัวร์สกามาเพียบอย่างได้ขาดพร้อมๆเนี่ยมันอาจทัวร์ไปหรือเปล่าบานลายตาการเลือกอยู่เรื่องอันนี้หมอกสอบสายไปนี้วิจิกาตื่นตัวยูนได้หรือเปล่าสบายนะยูนเวียนมันระวังลายเวียนปรุงประหยัดมากกว่าโหดแต่บัตรจันทร์เยี่ยงสักงั้นไม่เฟื่องมือเปล่าเด้อมีแต่ element of surprise คือปลาการมันเอาดังครวนจมุนบางมาปีไอ้ใจหายบางจิตไม้แต่ปรัชนาจ่องตุกสนาใดจำบัดเร็วศึกษามัชฌิบายเลยปลาหนึ่งเตรียมรบเพลิกิจรถอบานชวาลาเส้นมาสำหรับบางโพนสมัยระบบเตะบางโพนก็ไปบรรโตเคียสังกัดตัวเลือกปูอาเป็นเจียยุนนั่นก็เป็นไงหายเพราะอาขวาเวียเจเนี่ยสำหรับหลักที่ประเจี๊ยบตะไบเวทเทอร์ทัวร์ไปทั้งอ้อนไปเรียกซาดำไนรัวเวียคือเรียกซาอำนาจในการประเจี๊ยบไปบรรทออชีรนังใส่บัดบังกาเป็ดตะทายยูนเต้ในเจเนี่ยครุบกรองการประเจี๊ยบนู่นอุทิศหอมุ่ยคืออาสำหรับขวาผมอาบัญชีเนี่ยนะเออทัวร์ไว้บ้านโดยจัดเวลาเฮ้ยหรือจ้องช่วยกรรมกรแต่ปรัชนาจังบาลลิขิตช่องแดนน้องลำลายเท่าเวียดินชีเอาอย่างเท่าคือการปลิกระทรวงมหาดไทยเจงปัสปอร์ตน้องลำลายเท่าหาจะ60ดอลลาร์แต่ผู้อายุยังไรน้องกระทรวงมหาดไทยเวียดสตับเอเวียดตีลุยสักแต่หนึ่งเจ็ดมารอยมารอยหาสับปีรอยดอลลาร์ตามแต่ดาวีอาตีบาลจะเรื่องกู้อากาศสงกรานต์ฐานเราสเต็กเกอร์ไตเตียนในชนสลกไทยการพัฒนาเจงเล็กแคปซองได้เกิดด่านกราวยุตตาธิการในกระทรวงการมรดกแต่สลกทำไมการเจงพาสปอร์ตคือเชื่อได้สมัติเกิดระหว่างกระทรวงมาไตเตวิ่งกระทรวงการมรดกเกิดตุกสำหรับแต่เจงพาสปอร์ตเหล่ากาหนึ่งพาสปอร์ตการตู้แต่บล็อกตัวนี้เนี่ยกระทรวงแรงงานค่ะให้เราไปบางทียุ่นแต่เชื่อตัวไว้ระหว่างขวางเรื่องบรรดาไอ้ฉันโฮโจมาเพื่อไปไปเปรียบติ้งหรือขมายโดยสอบใครนี่ว่าจะเขียนสับอย่างเรียบหายกราวปีเมียนบุ๋มน้องจากไอ้ขวางส้มจมูกปีฉันมาสางสองใส่ใส่ม้าหรือสอบขมายก็โดยสางสองยุ่นได้มันมีอย่างให้ยาพิษเอาไอ้เวียใจลุยฉันยกหมอกซองยุ่นยกหมอกปลายกหมอก
thôi chỉ đồng vải đỡ dùn. Mà tôi dùn hàng nói với chồng một vài đán bằng phần thế bị phục lốt to tất tiết. Rồi khám ai nhận vô bài nằm phía trị chân, mê trả chân. Đã xâm rạp xin hỏi về cua tài chê chỉ tì bằng phát nông. Rồi, chân công đi. Với bạn thơ bạc mà mình nói chuyện của ai dùn của mình như thế. Đấy, con sẵn là thông ở Campuchia khả năng ý. Mình nên ạ, đây là sang khoang rồi của ạ, ở tập bạc chân là cầm phong tập cực rộng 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 rộng. Cứ dùn thế là cầm phong tập lên Campuchia là cực hai rộng rộng. Mình rừng ra tiết là của ai lợi dụng màu chùm riêng. ตาจำทนายกลายจะเจ้าว่ามาสมัยนี้จำปริญญาปริญญาโทรดำเนินตลอดปีกองชาลัดมาแฟนบริยังโกวิ่งกลายดาวนายจุดไงสาวจำแผ่นเยี่ยมหนึ่งกลุ่นเพราะวันจะจูรุ่งจะใช้สมอสอจะไม่สวยดอกกระจายช่วยดอกกลมรุ่งบริยังโกว่าจะใช้สมอสอหรือพอดีดาวลูกทักจันทีจะเนี่ยเรียกจำเท่าไรเราหาใบรบลูกจัดตุกตาจะจูเจียงกัวจะนี่เพราะเราเงยโน้มเงยเพียงมวยไม่ถมว่าเราเพียวคลาดว่าสมัยเจ็ดมันมาจูรุ่งคือยังเงยเพียวมันดอกหน้านันตันตันอะไรบานประมาณจีมรอยหาสมเนี
tổng chơi màu tổng đó, trong chuối cả chuối mình chuối thế gần tổ tượng tiên, à ha, free, thì cả thơ bọn tổ tiên và chúng nó đã bán tì ẩm náu rồi bỏ, rồi mẹ nên là chỗ ruộng, rồi cặp thầy mà hộp à ha, thầy chua vòng đần trái, áp xa rạc mai, trong xà lạch rồi ở hơi, có nó sau chiên tì phần đô la đá, xong rạp bởi ảnh cô. Đãi quả chặt tục thả, ok, xong rạp tìm mùi giúp bà, xoay bà mẹ nghe dương phá, thôi ai thà, cua tài lộ xong bót, mà lộ xong bót bà lùi tết, cái này cứ chỉ cầm nít rồi bỏ ngay trả hàng. Hãy lô phùm bán, cho tôi rong cả khát tuân ở đây nóng có tê đại, cô bằng nó vào lốt, bán xâm rạch đá cứ bán, chùm nô rồi, chui đầu bởi đây ẩm cổ. Xong ở quân rồi này nế, là châu ruông thì thi bần được rây xâm hòa xó, cả phải giúp hai sao bà. Bà bán chìa nhóm bình nhập bình nhập thôi đầm ná, rồi lọc màu bởi ẩm cổ vinh. Lúc nhóm mình ngắp cho mùi nâng nhạc rây tì Pennsylvania, thì xa mà chết bởi ẩm cổ, đã thật ngá trong một khơi tức đầy rồi cầm rố, đã nhạc rây miền trăm hôn trong một đài. Nói tìm phát, dương cả bàn chủ khía, tụi tù tiền bài cho mùi khía, nâng cho chơi khía, hẳn phí cầm rố bởi ẩm cổ, dòng bàn bằng hai anh thầy tì, chùn nhạc rây mơ, rồi nhạc rây thật ngá trong trăm sòng tết nâu bởi ẩm cổ. ศาสนาจังเคยบอกปวดขวายของการพุ่มขวายมุ้ยตามการสมาสมัยระหว่างก่อนเยอะถ้าเช่นมันจะเรียกถ้าเป็นนี้เอาไว้ไว้ในยืนลองจำน้องคือพลังเน่ในทางสลากน้องที่จะตัวสควอลนั้นอนุญาตเอาเยอะอายเยอะมากใจได้คลีจูนเอาสมาชิกตามหลักขั้นติกะระหว่างกลุ่มโรยเยอะนั่งสอบตามฉบับระหว่างปกติเกี่ยวกับ ก่อนหน้าย่อมดารุสันดาโจมเอาช่วยดังนำกลุ่มโรงนี้เราก้าการช่วยควบคุมปีสมาชิกต่างอ้อย่อมนั่งกระดาษกรรมการแต่ประมาณนี้มันอาจเพื่อเอาสุบินดอทมเทียวเยอะสมรักเต๋อบางเงี้ยนุไลอารมณ์นี้ก็ตีมตรีดาวอัดเงินงุยตามกับยุคแห่งเปล่าเมาส์เพราะ เราจะไปสมาชิกได้เม็ดเราลงอัตรีดหน่วยก่อนยื้อกับบ้านจะช่วยช่วงเช้าเราจะเราไทยจันทีแล้วไม่จะเจอเนี้ยปีกันเนี้ยแล้วยื้อมันเพื่อจะบรรจุตัวเตี้ยบ่ะคือเราเมียนไปที่บนหน่วยเตี้ยเราไงเลเวอร์เดย์คือไงตีมวยเราตีไม่กันยา บ้านเราไงเศร้าตีมวยกันยาบริยังโก้หนึ่งประรับโชคดีบนอ้อมบ็อกสุดแก่สุดท้ายแล้วโรงเรียนเราอันเด็ดอนุประเทศบริยังโก้คือเราเยอะรุ่นจะแน่ช่วยเรียกจำไม่ใช่ยังสมประการเจอในเนียง
จัดปีเป็นนี้ต่อเติมสมเจมาจะร่วมบ่าเยบานนิมนต์ประสังปีวัดเนชาลัดอาจจะช่วยโซเจียนตาวดับใบไรสุสได้รบลงอย่างนี้ด้านหนึ่งจะจะร่วมปิดที่ได้เยอะก็นังเมียนวิธีประเพณีโดยทลักเมียนมาหายปีดาวมาวปีกลายสามหายแต่ยังเพิ่มนับแรงโกนุ่งบ่าอารมณ์นี้มันจะสับจิตกระปรับอันเป็นเรื่องแสงนี่สมเอวังแต่ปัญจพระพลนาลได้ชมอัตมวิเวกได้ลงลวกกาปียุบแต่หนึ่งเสียมาอุริกาบรรทออบาจะน่ากระด้างมันมวยจับนี้เข้มส้มจุ่มรีบมาสมาชิกสมาคุ้มซองสมนางติงชนาทเมกามิลเลียนของพาวเวอร์บอลจังฮอกสบุญเนี่ยท่าชนาทบ่อเยอะแต่ติ่งสำหรับไงสกหนึ่งเศร้ากับเรามานี้เอ็ดเมียนสำนางบางเก่าสงวนเอาไว้หนูเด้บ้าจังนากระดาโลกพาวใหญ่สับปรับช่องทากรมตัวออกส่วนเพชหายก็จิตหาไงบ่อเยอะเหมือนกันมาดอลส่วนลูกตัวจมูกหนึ่งสหเสวิกเพื่อกาจมูกนี้บางเจ้าหุ้นติ้งชาวโดยนิดาจีจราสับชนามาระโหดดอลลูกโจนิวันก็น้าตายมันตันเจ้าหลงวันผมรับก่อนเยือนเจ้าตันสาลบองบังเฮนรี่มันตันบานใบไทยปิงพร้อมเมาออกสุขมินจังมันตันสลายปากาซองเปรย์จังมันลุยโยมออกทางซองเบลกุยอันหนึ่งมันบานตัวตัวโจกใจแต่ว่าช่วยเยอะเงินเพลาสังคมเพลมือเพลาเตี้ยบ่าสำหรับเยอะเงินสังคมกาปีนั้นยังหลานรวบรวมเคลียคิดรูปวิธีเพื่อบิสเนสบ่าเพื่อการดำดอกมาเพื่อติดในแบรนด์โกดอทำเทนัวเยอะในไมโครจิมโนลมาช่วยกำโตรกำโรดอมให้เมียไม่ได้เอาด้วยเงินมันสตาร์ทที่กระดูกประมาณ